에어컨 바람에 폐가 썩어갑니다. 냉방병이 아니라 폐렴입니다. 시원한 에어컨 바람 잘못 쐬면 폐가 썩는다는 말 과장이 아닙니다. 에어컨 폐렴이라는 병이 실제로 존재하거든요. 첫 번째 위험은 건조한 바람입니다. 젖먹이 마르면 세균, 바이러스가 쉽게 침투하고 기침과 호흡기염증을 반복하게 됩니다. 두 번째는 청소 안 한 필터입니다. 곰팡이, 레지오넬라균이 번식한 상태로 공기 중에 퍼지면 실제로 폐렴까지 진행될 수 있어요. 세 번째는 하루 종일 냉방 유지입니다. 실내외 온도 차가 크면 면역력이 떨어지고 폐뿐만 아니라 심장에도 무리가 갑니다. 지금 에어컨 바람 혹시 폐를 마르게 만들고 있진 않나요? 우리 가족 건강정기 구독은 건강한 수달